ระดับสิ้นสุดลงแล้วนา หากว่าเรายังโง่เขลาเบาปัญญา อีกไม่ช้าเทียนคงดับทับคัมภีร์ แสงเทียนส่อง 2,000 ปีที่พ่อจุด จะไม่ดับสิ้นสุดลงหรอกนา หากว่าเรายังมีทานศีลภาวนา ทั่วโลกาเห็นแสงเทียนส่องพระคัมภีร์ พระมาจโรกาธิปติสหัมปติ กตัญชลีอธิวรัง อายาจันทา สันติทา สัตตปรชาติกา เทเสตุธัมมัง อัตมิมังปัจจัง สาธุ ขออนุญาตค่ะ ขออนุญาต นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปูชาจะปูชนียานัง เอตมังคารมุตตมันติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลสพระองค์นั้นด้วยเสียงกล้าว กราบนมัสการขอโอกาสท่านครูบาอาจารย์ พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการทำบุญฟังธรรมในวันนี้โดยทั่วกันทุกท่านทุกคนในโอกาสนี้ สาธุ ก็กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ แล้วก็ขออนุโมทนากับคณะญาติโยมทุกท่านทุกคน ขอเชิญท่านทั้งหลายวางมือลง นั่งในท่าที่ผ่อนคลาย ทำใจให้สบาย วางมือลงก็ได้ สิบ่ได้เมื่อย อาตมาก็ต้องขออภัยหน่อยหนึ่ง ขอเว้าเป็นภาษาอีสานบ้านเฮานี่เนาะ ฝนตกมาเกือบตลอดทาง ก็ยังคิดในใจอยู่ว่า หมอ ไม่ได้เล่น เมื่อยแต่พัก ไม่ก็เมื่อยเพราะไม่ ไม่ก็อยากพักเพราะว่า ก็เลยกลัวสิบ่ฮอด ก็เลยเดิกหน่อยหนึ่ง อาตมาก็หมดมื้อยายมื้อ เพราะว่ากำลังสิเตรียมตัวไปจำพรรษาอินเดีย มื้อนี้ก็ไปขึ้นเครื่อง 59 รูป ก็เตรียมเดินทางอีกวันที่ 27 อีก รวมทั้งพระทั้งโยมละ 149 ชีวิต ไปจำพรรษาอินเดีย มื้อนี้ทางคณะสงฆ์ ลูกศิษย์ลูกหาก็เลยมาคารวะ เพราะว่าสิบ่ได้เข้าพรรษาอยู่เมืองไทย อยู่วัดก็เลยทั้งพระทั้งโยม หลายร้อยอยู่เป็นพัน หมดมื้อแต่เช้า จนฮอดบ่าย 3 บ่าย 4 โมง แล้วงานพุ้นก็เลยไปสรงน้ำ เตรียมตัวก็เดินทางต่อมานี่นะ ก็คือว่าเป็นบุญ มีโอกาสได้มาเยี่ยม ได้มาเห็น โดยเฉ ฉพาะหลวงพ่อพระครูภาวนาวัดโนนสำราญ หลวงพ่อเพิ่นเมตตาอาตมามาตลอด ตั้งแต่เป็นพระน้อย ตั้งแต่เป็นพระใหม่อยู่พุ้น ก็นิมนต์มาแสดงธรรม อาตมาก็มีความรู้สึกว่าเป็นหนี้พี่น้องบุรีรัมย์อยู่หลายเติบอยู่ ก็เลยจะว่าเป็นหนี้พี่น้องบุรีรัมย์ เพราะว่าว่างหั้นย่างธุดงค์ผ่านมา ผ่านอำเภอหนองหงส์ ลำปลายมาศ ออกไป จนเข้าสุรินทร์ จนกลับฮอดวัดศรีสะเกษ พี่น้องก็ทำบุญใส่บาตร ดูแลอุปถัมภ์ ว่าแม่นประทับอกประทับใจ ซึ่งถือว่าเป็นความรู้สึกที่แบบเห็นแล้วก็อ่อนซ้อน อ่อนซ้อนบุญ อ่อนซ้อนความดี จั่งมื้อนี้มาเห็นนี่ พี่น้องก็ส่วนหนึ่งก็ถือว่าตั้งใจมาอยู่แล้ว ที่จริงอาตมานะว่า เฮานั้นมีศรัทธาอยู่แล้ว แล้วก็มีธรรมะในใจอยู่ บ่ต้องเทศน์หลายก็ได้ดอกเนาะ เพราะว่าหยัง เพราะว่าจิตใจเฮามันดีอยู่ แค่ว่าเฮารักษาจิตใจเฮานี่ให้มันดีต่อไปเรื่อยๆ เพราะว่าชีวิตเฮานี่มันเป็นอย่างที่เฮาสิต้องอยู่กับความดีให้หลายๆ อันนี้อาตมาก็บ่ค่อยได้อยู่วัดปานใด แล้วก็ยังลาออกซะเลย เป็นรองเจ้าคณะอำเภอก็ลาออก ไปขอลาออกจากเจ้าอาวาส เขาบ่ทันให้ออก เขาว่าอย่าสิออกต่อกันหลาย เขาว่า เป็นหยังจั่งลาออก เป็นก็ดี ถือว่าได้ซ่อยงานคณะสงฆ์ ได้ดูแลเบิ่งแยงซ่อยครูบาอาจารย์ แต่ว่าอาตมาก็มาคิดอีกมุมหนึ่งว่า ชีวิตเฮามันบ่แน่นอน ร่างกายมันก็บ่คือเก่า อาตมาก็เดี๋ยวนี้ก็เฒ่าไปหลายเติบแล้วยัง ร่างกายมันก็เมื่อย เทศน์บางเทื่อ แต่กี้เทศน์เทื่อละ 2 ชั่วโมง 3 ชั่วโมงก็เทศน์ เดี๋ยวนี้ 30 นาทีก็เมื่อยแหม ว่ามันเฒ่าซั่วนี่ว่า หรือว่ามันบ่ได้พัก มันคิดไปคิดมาบัดนี้ มันยังเห็นคนเจ็บคนป่วย แฮงคิด เขาจะว่าคือย้านก็แม่นได้ หมู่เดียวกัน ครูบาอาจารย์รู้จักกัน บางองค์ก็ตายแบบกะทันหัน บางองค์ก็วูบไป บางองค์ก็ช็อกไป บางองค์ก็มรณภาพไปแบบนอนแล้วก็หลับไปเลย แต่ไปเห็นคนเจ็บคนป่วย คิดไปคิดมาว่า ชีวิตเฮานี่มันประมาทบ่ได้ตั๊วนี่หว่า เฮาสิมาคาแต่เล่นแต่ม่วน บางเทื่อเฮาคาแต่แบบอิหยังหลายอย่างที่มันเฮ็ดให้เฮาหลงน่ะนะ ให้เฮาติด อาตมาก็เลยพยายามที่เฮ็ดจั่งใดสิรักษาเจ้าของให้สามารถที่สิอยู่กับบุญ อยู่กับธรรมให้หลายที่สุด ถ้าผู้ใดเบิ่งในเพจ ในเฟซ ในยูทูบก็สิเห็นว่า อาจารย์คือบ่อยู่วัดจักเทื่อ เห็นแต่ไปย่างธุดงค์ มันก็ย่างแล้ว มันก็ไปย่างหั้นย่างนี่ นี่ก็สิไปอินเดียอีกบัดนี้ คือชีวิตเฮานี่มัน คันเฮาบ่เฮ็ด บ่หา บ่สร้าง บ่ทำ มันก็บ่เกิดคุณงามความดี บ่เกิดบุญ เกิดกุศล พระก็คือกัน โยมก็คือกัน เพราะว่ามาคิดไปคิดมาแล้ว โอ้ เฮาสิอยู่ได้จักมื้อน้อ ชีวิตเฮานี่มันบ่แน่นอน อาตมานี่ก็มีโรค บางเทื่อก็หัวใจเต้นผิดจังหวะ บางเทื่อมันอยู่ซื่อมันหมอยไปเลย เทศน์ไปเทศน์มา บางเทื่อหายไปซื่อๆ แต่เอามือจับมันผ้าม่านไป บางเทื่อมันก็คือจั่งกับสิตาย โอ้ย ว่ากูสิตายไวปานนั้นบ่ ว่าคิดในใจ แต่ว่าคิดไปคิดมา จั่งใดก็แล้วแต่ละ ชีวิตเฮาก็บ่ควรประมาท เจ้าว่าญาติโยมที่นั่งอยู่นี่ อันนี้เฮาดีใจเด้อ เพราะว่าคนบางคนนี่ เข เขาก็บ่คิดดอกว่าเขาสิตาย แต่เขาหากตาย บางคนเขาก็คิดว่าเขาแบบมีความสุข เขามีเงิน เขามีแบบอิหยังความสมบูรณ์ในชีวิตเขา แต่ว่าชีวิตเนี่ยมันต้องเดินทางไปสู่ความเจ็บ ความป่วย ความแก่ ความตายเป็นที่สุด อาตมาก็เลยขอลาออก ที่เป็นเจ้าคณะ เป็นรอง เป็นหยังก็ลาออกละ เอาเจ้าของ มันว่า เอาเจ้าของ เพราะว่าชีวิตเฮาสุดท้ายแล้ว บ่มีผู้ใดสิซ่อยเฮาได้ เพราะเฮาซ่อยเจ้าของนะ คุณยายอยู่นี่ก็คือกัน ยาย บัดสุดท้ายแล้ว แม้แต่คนที่เฮาฮักที่สุด เป็นสามีภรรยา เป็นพ่อ เป็นแม่ เป็นพี่ เป็นน้อง เป็นลูก เป็นเต้า สุดท้ายเฮาก็ค่อยจากกัน ผัวตายจากเมีย เมียตายจากผัว เทื่อแต่กี้เขาว่าแม่นสิเพิ่งพาอาศัยกันคักๆ มีอยู่บ่ผู้ใดผัวตายแน่เดี๋ยวนี้ สิมาถามอีหยังล่ะ เก็บไว้ ถามไปซื่อๆ ดอกยาย แต่กี้ก็ฮักกัน ก็สิอยู่นำกันจนเฒ่าจนแก่เนาะ ไปมาก็ตายจากกัน บางเทื่อเฮาก็คิดว่าเฮาแบบ มีคนดูแล มีคนเบิ่งแยง เฒ่าแก่ก็คือสิบ่ลำบาก แต่ว่าสุดท้ายบางคนได้อยู่ผู้เดียว ได้อยู่ผู้เดียว อาตมาไปเยี่ยมผู้เฒ่าบางเทื่อ อยู่บ้านผู้เดียว ลูกก็มีอยู่ หากบ่มี หลานก็มีอยู่ หากบ่มี อันนั้นมันก็จักสิเฮ็ดจั่งใด มันเป็นธรรมดา เฮาทั้งหลายจั่งต้องหาที่เพิ่งให้กับตนเอง ที่เพิ่งทางโลกเฮาก็หาไปตามเหตุตามปัจจัย ทำมาหากิน ที่เพิ่งทางครอบครัว ภรรยา ผัวเมีย ลูกเต้าพ่อแม่ มื้อหนึ่งก็ค่อยพลัดพรากจากกันไป ชีวิตก็ยอมรับไป อยู่ไปซ้ำตาย แม่ยายเอ้ย ลูกบ่อยู่นำก็อดเอา ผู้ใดมีลูกก็ได้ ผู้ใดผัวตายก็ทำใจซะ อย่าสิอยากมีผัวใหม่เด้อ เป็นหยัง มันเฒ่าแล้ว สิบ่ได้จูงแขนกันเข้าพระขวนแล้ว สิได้จูงแขนกันขึ้นเมรุ เป็นหยัง มันก็มีแต่สิเฒ่าไปหน้าแล้ว สิไปคิดนั่นคิดนี่ โอ้ย เศร้าเลยยายเอ้ย ยายนี่คือจะบ่มีปัญหาดอก อันซุมพ่อกระเทินนั่นล่ะมีปัญหา ซุมใดล่ะซุมพ่อกระเทิน ซุมเพิ่นว่าเจ้าของบ่เฒ่านะ ซุมทาแป้งทาครีมแน่นั่นล่ะ ว่า ขออภัยเด้อ ผู้ใดทาแป้งทาครีมก็ได้ ให้ทาแน่เนาะ เห็นว่าก็ได้ บ่ได้งามนำเพิ่นแน่จักหน่อย แต่ทาอยู่ปานนี้ก็ยังเบิ่งแล้ว โอ้ย อันนี้ก็ให้เฮาได้คิดว่าชีวิตมันก็เป็นธรรมดา เกิดแก่เจ็บตาย เฮาก็เลยต้องมาหาที่เพิ่งให้เจ้าของ ที่เพิ่งทางบุญ ที่เพิ่งทางธรรม ที่เฮาได้พากันมาเฮ็ดอยู่นี่ มาทำอยู่นี่ เพื่อให้เฮาได้มีบุญเป็นที่เพิ่ง เพราะว่าจิตใจเฮานี่ คันเฮาบ่มีบุญเป็นที่เพิ่งแล้ว มันเป็นเรื่องที่เฮาอาจสิ บางเทื่อมันก็เป็นเรื่องที่ประมาทบ่ได้ โอ้ เอาไว้ก่อนก็ได้ยาย ให้เทศน์แล้วก่อนนะ ได้ บ่เป็นหยังตัวนี้ ตัวนั้นเอาไว้ก่อน คันเห็นคายแล้วมันสิฟ้าวลงได้บัดนี้ เป็นหยัง มันสิได้แล้วนี่แหล้ว เทศน์น้อย เทศน์หลาย เทศน์ดน เทศน์บ่ดนก็สิได้คือเก่า ตัวบ่ได้ไว้ เนี่ย เอาไว้ก่อนจักหน่อยนะ ก็ถือว่ามาให้กำลังใจ แล้วอาตมาก็เมื่อย ยังเมื่อย เพราะว่าบ่หันไปย่างธุดงค์อยู่ปากซอง ไปอยู่สีคิ้ว แล้วก็ไปย่างธุดงค์อยู่หั่น เกือบเดือนคือกัน พอได้ย่างแล้วก็กลับมาเตรียมตัวไปอินเดีย ก็เมื่อวานมื้อนี้ก็คารวะ ก็ส่งพระไปขึ้นเครื่องแล้วตอนนี้ แล้วก็มื้ออื่นก็สิเตรียมตัว มื้อฮือเจ้าของก็สิไปอีก ก็เลยโทรมาขออาจารย์เพิ่นว่า ผมเมื่อยเลย ผมจักสิเทศน์ได้น้อยได้หลายปานใด เพราะว่าเมื่อวานก่อนนี่ไปตรวจ ว่าเจ้าของสิเมื่อยๆ แล้วก็บ่ได้ตรวจสุขภาพ ก็เลยไปตรวจสุขภาพอยู่ศิริราช เมื่อวานก่อน หมอเขาก็เลยว่า ให้พักผ่อน แล้วก็พยายามรักษาสุขภาพ บางเทื่อมันใส่หลาย มันสิประท้วงว่าซั่น แต่ว่ามันก็อดบ่ได้นะ จักสิว่าจั่งใด ก็เลยบอกอาจารย์เพิ่นว่า ผมมาจักผมสิเฮ็ดได้น้อยได้หลายส่ำใดเด้อ ว่าซั่น ก็ขออนุญาตไว้ก่อน ว่าซั่น ไปไกลๆ มันเทศน์บ่ได้ มันเสียดาย อาจารย์เพิ่นว่า มาเห็นหน้าก็ดีแล้ว เพิ่นว่า มาให้ได้เบิ่งได้เห็นหน้าว่าอาจารย์มาก็ดีแล้ว พอคิดไปคิดมา โอ้ย เสียดายแล้ว ว่าอยากเทศน์ได้คักๆ แต่ว่า ก็เลยว่า เอ้า มาเยี่ยม มาให้กำลังใจ จั่งขอฝากธรรมะสั้นๆ ไว้ว่า หนึ่ง ให้คุณยายเชื่อมั่นในบุญ เชื่อมั่นในธรรมเด้อ เพราะว่าซุมื้อนี้สังคมมันเปลี่ยนไปหลาย คนเฮาก็เริ่มห่างจากศีลจากธรรม ความศรัทธามันก็เปลี่ยนไป ทั้งที่ชีวิตเฮาเนี่ยมันเกิดแก่เจ็บตายคือเก่า บาปก็ยังมี บุญก็ยังมี เรื่องนรกสวรรค์นั่น เฮาบ่ต้องไปสงสัยหรอก เป็นหยังว่าบ่ต้องสงสัย เพราะว่ามันเป็นอนาคต แต่ก่อนอาตมาก็สงสัยนะว่านรกอยู่ไส สวรรค์อยู่ไส อันผู้ตายแล้วไปอยู่ไส ว่าซั่น อ่านหนังสือตายแล้วฟื้น อ่านหนังสือตายแล้วเกิด อ่านหนังสือระลึกชาติได้ เขาว่าอยู่ไสไปซื้อมาอ่านหมด อยากฮู้ว่ามันตายแล้วมันเกิดอีกนี่มันเป็นจั่งใด ตายแล้วฟื้นมาไปเห็นนรกเห็นสวรรค์เป็นจั่งใด อ่านไว้จนคิดในใจว่า เรื่องเหล่านี้นี่ เฮาก็บ่ต้องไปแบบประมาท คือมันสิมีบ่มี เฮาบ่ประมาทไว้ดีที่สุด แล้วมันสิมี มันก็บ่ได้มี เพราะว่าเฮาเชื่อ คันมันบ่มี มันก็บ่แม่นว่าเฮาว่าบ่มี มันสิบ่มี เพราะว่าเฮาว่า คันมันมี มันก็ต้องมีของมันอยู่หั่น จนอาตมามาศึกษาธรรม มาปฏิบัติธรรม จนสรุปในใจว่า เฮาอย่าไปสงสัยเลย ว่าบาปมีบ่ บุญมีบ่ นรกอยู่ไส สวรรค์อยู่ไส เพราะว่าเรื่องเหล่านั้นน่ะ มันเป็นเรื่องอนาคต แต่ว่าเรื่องที่สำคัญที่สุดนี่คือหยัง คือปัจจุบันนี่ ตั้งแต่เฮาบ่ทันตาย ชีวิตเฮานี่ คันเฮาสามารถที่สิเข้าใจในชีวิต พุทธเจ้าน่ะสามารถที่สิตรัสรู้ แล้วก็พุทธเจ้าน่ะ บ่แม่นว่าสิบวชแบบ คือเป็นคนบ่มีหยังมาบวช หรือว่าเป็นคนที่แบบ คืออย่างแบบว่าบ่มีอันนี้ก็มาบวช บ่แม่น พุทธเจ้านี่เป็นกษัตริย์มาบวชเนาะ บ่แม่นคนธรรมดา คือเฮาว่าเฮาบ่ดีเด้ คันมันบ่ดีมันสิมาบวชเฮ็ดหยังเนาะ เนาะ ออกจากวังมาบวชเนาะ อาตมานี่เคยไปปฏิบัติอยู่พระราชวังเพิ่น เคยปีว่าหั่นไปเดินธุดงค์จากลำมะค่า เทวทหะ บ้านแม่เพิ่น ไปจากลุมพินีมา มาเทื่อเดินธุดงค์ไปกบิลพัสดุ์ คันเว้าแล้วก็คือบ่เป็นตาเชื่อเด้ เป็นหยัง แต่กี้เฮาอ่านแต่ในพระไตรปิฎกว่า พุทธเจ้าอยู่เมืองกบิลพัสดุ์ อยู่พระราชวัง เมืองเทวทหะ มาเทื่อเฮาก็คิดในใจ ป๊าด อยู่ไสเนาะบัดนี้ เฮาสิได้เห็น เฮาสิได้ไปบ่ แต่ว่าจนฮอดมื้อนี้ อาตมาไปเดินธุดงค์ ไปนอนอยู่พระราชวังเพิ่น พระราชวังเพิ่นเป็นคล้ายๆ เป็นเมืองเก่า เขาเฮ็ดฮั้วกำแพงไว้ ก็ขออนุญาตเขาไปกางกลดกางเต็นท์อยู่นั่น แล้วก็ย่างกลับไปกลับมา ย่างมาลุมพินี หม่องเพิ่นประสูติ ย่างไปบ้านแม่เพิ่นเทวทหะ พอจะไปฮอดพระราชวังไปพิจารณาว่า พุทธเจ้าเพิ่นบ่เป็นคนธรรมดา เพิ่นเป็นกษัตริย์เนาะ แต่ว่าเพิ่นเป็นหยังคือสละความเป็นกษัตริย์ออกบวชได้ คันเฮาย้อนกลับไปว่าพุทธเจ้าเป็นพุทธเจ้าได้จั่งใด สร้างบารมีมา 20 อสงไขย พระเจ้า 500 ชาติ พระเจ้า 10 ชาติ สร้างบุญสร้างกุศลมา คันเฮาฟังในพระไตรปิฎก อ่านในพระไตรปิฎก ฟังเรื่องพระเวสสันดรนี่ก็พอแฮงแล้ว อันนี้คือพุทธเจ้าสร้างมาเพื่อเป็นพุทธเจ้า ชาติสุดท้ายเป็นเจ้าชายสิทธัตถะ เป็นผู้มีความสมบูรณ์ การเป็นอยู่เป็นกษัตริย์ก็ถือว่าแบบเพียบพร้อมสมบูรณ์ที่สุด แต่ว่าพุทธเจ้าน่ะยอมสละได้ เพิ่นสละได้ย้อนหยังบัดนี้ บ่ว่าย้อนว่าคนไล่หรือว่าคนมาแบบเบียดเบียน หรือว่าผู้ใดสิมาแก่งแย่งเพิ่นได้ เพิ่นสละได้ย้อนเห็นคนแก่ เห็นคนเจ็บ เห็นคนตาย เนี่ย เทวทูตเนี่ย เห็นคนแก่ เห็นคนเจ็บ เห็นคนตาย แล้วก็คิดในใจว่า เออ เฮาต้องแก่ เฮาต้องเจ็บ เฮาต้องตาย เฮาต้องพลัดพรากทุกอย่างที่เฮามี สิเป็นพระราชาก็ตาย สิเป็นคนรวย คนสวย คนงาม เป็นผู้ใดต้องตาย ต้องเจ็บ ต้องป่วย เฮ็ดจั่งใดเฮาจั่งสิสามารถหนีจากความแก่ ความเจ็บ ความตายนี้ได้ อันนี้คือสิ่งที่เฮ็ดให้เพิ่นออกบวช ถามว่าสิ่งเหล่านี้เฮาทั้งหลายนี่มีบ่ มีคือกันหมด แต่ว่าเฮาคือบ่บวช เพราะว่าเฮายังบ่สามารถที่สิเห็นโทษของสิ่งเหล่านั้นอย่างแท้จริง หรือว่าเฮาเห็นอยู่ แต่ว่าเฮาก็ยังมีภาระที่ต้องรับผิดชอบ บ่แม่นว่าเฮาบ่ออกบวชแล้วเฮาสิบ่ดีเด้ เพราะว่าพระพุทธเจ้านั้นให้โอกาสทุกระดับ ตั้งแต่คนธรรมดาถึงคนรวย ตั้งแต่คนแบบเป็นคนรับใช้จนถึงพระเจ้าแผ่นดิน คนทุกข์คนยาก คนขี้ร้าย ผู้ใดก็แล้วแต่ สามารถบรรลุธรรมหมด สิเป็นเด็กน้อย คนหนุ่ม คนสาว คนเฒ่า คนแก่ สิได้บวชบ่ได้บวช แม้แต่คนเคยทำชั่วมา คือองคุลิมาล ฉะนั้นเฮาทั้งหลายอยู่นี่นี่ เฮามีสิทธิ์หมด สิเคยทำชั่วมาส่ำใด สิเคยเป็นคนทุกข์คนยาก เป็นคนจั่งใดก็แล้วแต่ ทุกคนสามารถเข้าถึงธรรมได้ เฮาสามารถที่สินำธรรมไปสู่ความพ้นทุกข์ได้ ถึงแม้ว่ามันบ่ทันได้ไปนิพพาน อาตมาจั่งอยากให้เฮาเห็นว่า ชีวิตเฮานี่มีความทุกข์ เพราะว่าเฮาต้องแก่ ต้องเจ็บ ต้องป่วย ต้องตาย เป็นภัย พุทธเจ้าเพิ่นว่าคนยกกองทัพมาสิมาฆ่าเพิ่น มาแย่งบ้านเมืองเพิ่น เพิ่นจั่งหนีออกบวช บ่แม่น สิ่งที่เพิ่นออกบวชเพราะว่าเพิ่นเห็นความแก่ ความเจ็บ ความตาย อันนี้มันเป็นภัยยิ่งกว่าศัตรู เป็นภัยยิ่งกว่าข้าศึก ที่สิมาฆ่าเพิ่น หรือว่าสิมาแย่งสมบัติเพิ่น เพิ่นสละเลยออกบวช ฉะนั้นเฮาทั้งหลายจะต้องตอกย้ำว่าชีวิตเฮานี่ เกิดแก่เจ็บตายนี่มันเป็นภัย ภัยในชีวิตเฮาที่สำคัญคือภัยในจิตใจเฮานี่ ที่เฮามีความทุกข์ ชีวิตเฮาเพิ่นว่าอนาคตยังมาบ่ทันถึง อดีตมันละไปแล้ว ชีวิตปัจจุบันนี่สำคัญที่สุด อันนี้มันจะเป็นทางออกของคนเคยทำชั่ว ถามว่าเฮาทั้งหลายอยู่นี่มีไผบ่เคยทำชั่วแน่ โอ้ย แม้แต่อาตมา ถามว่าศีลข้อห้านี่ คือสิเหลืออยู่ข้อเดียว บ่ผิดว่ะ ข้อใด ข้อสี่ เออ ข้อสาม ข้อสาม บ่แม่นว่าข้อสี่ดอก แต่ที่ว่าบ่ตั๋วก็เคยตั๋วอยู่นะ คันสิบ่ผิดเลยก็สิแม่นข้อใดล่ะ ข้อสามนี่ล่ะ บ่เคยผิดลูกผิดเมียไผ เพราะว่าบ่เคยมีเมียนำเขานำหั้นนะ แม่นเด้อ แม่นเด้อ ก็เลยบ่ได้ผิด ฆ่าสัตว์ก็เคย ลักทรัพย์ ลักเงินแม่ สมัยเป็นเด็กน้อย สิไปโรงเรียน บ่ได้เงินก็มือไปซาวนำเฮียงแว่นเพิ่นน่ะ ลาวเอาเงินไว้ในเฮียงแว่น ไอ้อิหยังก่อน หม่องลาววางกระจกนั่นน่ะ เออ ลักเงินลาว ตั๋วฮอดลาว เออ ลาวให้ไปขายบักแตงโม ลาวให้ขายหน่วยละ 10 บาท เฮาขายหน่วยละ 15 เอา 5 บาท เอามาให้ลาว 10 บาท ตั๋ว มันยังมีแนวตั๋วหลายกว่านั้น บ่กล้าบอกให้ฟัง บาปเจ้าของ เคยฆ่าสัตว์ เคยลักทรัพย์ เคยตั๋ว เหล้าก็เคยกิน บ่เคยได้ข้อสาม บ่แม่นว่าเจ้าของดีเด้ ฉะนั้นเฮาทั้งหลายนี่เคยทำชั่วมาหมด สิน้อยสิหลาย แต่ว่าพระพุทธเจ้าให้โอกาส แม้แต่องคุลิมาลเนาะ เคยฆ่าคนมาบ่ฮู้เท่าใด ฉะนั้นเฮาทั้งหลายนี่ เฮาต้องละชั่ว คันเฮาบ่ละชั่วนี่ เฮาอาจสิต้องได้รับผล หรือว่าเฮาอาจสิต้องตกนรกตั้งแต่บ่ทันตาย เป็นหยังพุทธศาสนาจึงสอนให้ละชั่วทำดี แล้วก็ทำจิตใจให้บริสุทธิ์ เพราะว่านรกนั่นมันสิเกิดจากความชั่วนี่ นรกนี่ ความทุกข์นี่มันสิเกิดจากความชั่ว ถามว่านรกตายไปแล้ว ไปตกจักขุม ตอนนั้นมันบ่ทันมาฮอด นรกอยู่ไส นรกอยู่นำกันนี่ คันเฮาเฮ็ดอันใดบ่ดี ผิดศีลผิดธรรม เขาก็ว่าเฮา ด่าเฮา ส่ำตกนรกได้เด้บัดนี้ บ่ได้ไปตกนรกในขุมดอก คันลองเฮาเฮ็ดบ่ถืก เขาด่าเฮาเสียหายเลยนี่ นอนก็บ่หลับ เป็นหยัง เครียดให้เขา ว่าเขาด่าเจ้าของ ว่าเขาว่าเฮาบ่ดี จั่งซั้นจั่งซี้ อันใดก็แล้วแต่ละ เพราะว่าหยัง เฮาไปเฮ็ดผิด เมื่อเฮาไปเฮ็ดผิด เขาก็ด่าเฮาบัดนี้ ถามว่าด่าเฮาแล้วเฮาเป็นจั่งใด เฮาก็เครียด เฮาก็เป็นทุกข์ หรือว่าเขาเฮ็ดหยังให้เฮาแบบลงโทษเฮา ไปทำผิดกฎหมายบ้านเมืองนั่น อันนี้นรกตั้งแต่บ่ทันตาย ถามว่าคันเฮาบ่มีศีลมีธรรมนี่ บ่ต้องว่าตายแล้วบ่ตกนรกดอก มันทุกข์ตั้งแต่บ่ทันตาย คำสอนพุทธเจ้าจั่งให้เฮาละชั่ว คันเฮายังทำชั่วอยู่ ละให้เร็วที่สุด ละให้หลายที่สุด เพราะว่าหยัง เพราะว่าเวลามันเหลือน้อยเข้าไปซุมื้อ คันสิไปคิดว่า เออ มื้ออื่นกูจั่งสิละ เออ พุ้นละ ต่อไปกูจั่งสิเซา คันมันตายมื้อนี้เด้บัดนี้ มันสิได้ละบ่บัดนี้ คันเขาเฮ็ดแบบว่าลงโทษเฮามื้อนี้ เฮาก็สิได้รับผลของความทุกข์ ฉะนั้นชีวิตเฮาทั้งหลาย คันเฮายังทำชั่วอยู่นี่ บ่มีผู้ใดฮู้เท่าเจ้าของดอก เฮานี่ละฮู้ดี บางคนเพิ่นเว้าไว้ บางคนคือบ่อาบน้ำ แต่ว่าทาแป้ง จั่งใด๋จั่งว่าบ่อาบน้ำทาแป้ง บางเทื่อบ่อาบน้ำ แต่ว่าใส่เสื้องามๆ ทาแป้ง คือบางเทื่อมันคืองามอะนะ ทางนอก แต่ว่าทางในมันเน่า คือคนบางคนนี่แบบ แต่งตัวดี คือจั่งเป็นคนดี เป็นคนแบบ เป็นประธาน เป็นผู้มีตำแหน่ง แต่ว่าข้างในมันเน่า ข้างในมันมีแต่บ่ดี ถึงแม้ว่าสิจั่งใด๋ก็แล้วแต่ สุดท้ายมันก็เหม็นอยู่ข้างในเจ้าของ ฉะนั้นเฮาทั้งหลายนี่ คันเฮาคิดว่าเฮาอยากปลอดภัย หรือว่าคันเฮาฮักเจ้าของนี่ ละชั่วให้หลายที่สุด โดยเฉพาะซุมในหัว ซุมเฒ่าๆ เพราะว่าหยัง เวลามันเหลือน้อยแล้ว ซุมผู้เฒ่าก็บ่แน่คือกันล่ะ ขออภัยเด้อยายเด้อ ก็สิมาลงโทษผู้เฒ่า จักแล้วเนาะ มันสิคืนกลับมาเป็นสาวอยู่บ่ ป่านนี้ไป แนมไปทางหน้าสิเห็นแต่ความแบบ โอ้ย กูสิอยู่ได้ดนๆ กูสิแบบมีความสุขแข็งแรง มันสิเป็นอยู่บ่ แนมไปทางหน้ามีแต่มันสิอ่อนไปเรื่อย แนมไปทางหน้าก็สิเห็นหมดแล้วยาย แนมไปทางหน้าเห็นหยัง เห็นเมรุบ่ ขออภัยเด้อยายเด้อ มรณานุสติ คือแนมไปทางหน้ามันเห็นเลยว่า 5 ปีเฮาสิเฒ่ากว่านี้ 10 ปีเฮาสิเฒ่ากว่านี้ อีกบ่ถึง 10 ปี เฮาอาจสิตายก็ได้ อันนี้คันเฮาแนมไปทางหน้าเห็นความตายเลยเด้นี่ เพราะชีวิตเฮามันบ่ย้อนคืนกลับมาเป็นสาว มันมีแต่สิตายไปข้างหน้า ฉะนั้นคันเฮาแนมไปทางหน้านี่ เฮาสิต้องพิจารณาเจ้าของว่าเฮาประมาทบ่ได้แล้ว ไผเป็นโรคเป็นภัย มีหยังที่แบบเสี่ยงในการเป็นอยู่นี่ อันนี้ก็ต้องระวัง ฉะนั้นพุทธศาสนาจึงสอนให้เฮาละชั่ว อันนี้คันเฮาฮักเจ้าของเด้ บ่มีผู้ใดฮู้ดีเท่าเฮาดอก ชั่วก็ดี หรือว่าดีที่เฮาเฮ็ดก็ดี คันเฮาเฮ็ดแล้ว ไผสิว่าเฮาดี เฮาก็ชั่วคือเก่า คันเฮาดีแล้ว ไผสิว่าเฮาชั่ว เฮาก็ดีคือเก่า เพราะว่าความดีมันอยู่นำเฮา มันบ่ได้อยู่นำปากคน ความชั่วบ่ได้อยู่นำคนอื่น มันก็อยู่นำเฮา บ่ได้อยู่นำปากคนว่าเฮาดี ฉะนั้นเฮาทั้งหลายละชั่วเด้อ พอได้ละชั่วแล้ว ปล่อยวางความชั่วให้มันได้ เฮ็ดจั่งใดเฮาจะปล่อยวางความชั่วได้ มันต้องมีสติ มันต้องมีปัญญา เพราะว่าคนนี่บางคนมันบ่เฮ็ดอีหลีเด้ แต่ว่ามันคิดยามใดมันเศร้าหมอง มันทุกข์ทรมานใจ โยมคนหนึ่งทำแท้ง ขออภัยเด้อ โยมแม่ออก ลาวก็บ่ได้ตั้งใจว่าลาวสิเฮ็ดดอก แต่ว่ามันจำเป็น หรือว่ามันบ่ตั้งใจจั่งใดก็บ่ฮู้ล่ะ มันก็เลยเฮ็ดให้ลูกตาย เจ้าของก็เลยคิดว่าเจ้าของฆ่าลูกเจ้าของ นั่งสมาธิเฮ็ดไป ปฏิบัติไป มันคือยังมีลูกมาหา มันคือยังมีลูกมาบอก คือยังลูกบ่ไปไสเพิ่นว่า ที่จริงน่ะมันบ่ได้นี่ดอก เขาอาจจะไปไสล่ะก็บ่จัก แต่ว่าเจ้าของน่ะมันยึดมั่นถือมั่นไว้ คือมันปล่อยวางความชั่วบ่ได้นะ นั่งสมาธิยามใดก็คิดว่าเจ้าของบาปเนาะ กูเฮ็ดให้ลูกตาย กูฆ่าลูกกู เพิ่นว่า มาหาอาตมา โอ้ย ข้าน้อยบ่สบายใจ ข้าน้อยปฏิบัติไป มันก็จิตใจมันก็บ่ผ่องใส มันทุกข์เศร้าหมอง เป็นหยังไงอะ ข้าน้อยทำแท้ง เพิ่นว่า อาตมาก็เลย โอ้ ยายเอ้ย อดีตมันผ่านไปแล้ว ลูกตายเทื่อเดียว เฮาสิเอาลูกมาให้ตายเป็น 10 เทื่อ 100 เทื่อในใจเฮาจั่งใด คันเฮาคิดว่าอดีตมันผ่านไปแล้ว บาปเฮาก็ยอม อาตมาก็เลยยกว่า องคุลิมาลลาวฆ่าคนมาเป็นพันพุ้นเอา ลาวยังบรรลุธรรมได้ อันเฮานี่ลูกตายคนเดียว ด้วยความฮู้เท่าบ่ถึงการณ์ ด้วยความหลงผิด เฮาสิบ่ให้อภัยเจ้าของบ่ แต่คนอื่นเฮายังให้อภัยเขา เจ้าของก็จะบ่ให้อภัยเจ้าของ ให้อภัยเจ้าของซะ เพราะว่ามันเป็นอดีต มันแก้ไขบ่ได้แล้ว เฮาก็ทำบุญให้เขา อุทิศให้เขาไป อันใดเฮาเฮ็ดได้ คันเฮาละชั่วได้ อันนั้นคือเฮาป้องกันบาปบ่ให้เกิดขึ้นอีก แต่ว่าคันเฮาปล่อยวางความชั่วได้บัดนี้ เฮาสิหลุดออกจากนรกในใจเฮา แต่ว่ามันปล่อยวางได้บ่ง่ายเด้ คันเฮาบ่ฝึกสติ คันเฮาบ่มีปัญญาเนี่ย เฮาสิไปคิดเอาว่า โอ้ย กูปล่อยวาง ปล่อยวาง บางเทื่อมันปล่อยวางได้แต่ปาก แต่เวลาใจมันอ่อน ธรรมะมันเกิด หรือว่าฮอดถึงจุดหนึ่งที่มันเกิดความแบบว่า โอ้ เป็นเรื่องที่แบบ เป็นบาปเป็นกรรมเฮา จนเจ้าของสิตายไปเนี่ย อันสิ่งที่เฮาเฮ็ดเฮาทำไว้ บาปกรรมมันแล่นมาโฮมมาตุ้มกันหมด เพิ่นว่าช้างสิตายท้าวหาเครือ เสือสิตายท้าวหาเหล้า คนสิตายท้าวหาบุญหาบาป ฉะนั้นเฮาทั้งหลายปล่อยวางเด้อ ความชั่วที่เฮาทำอย่าไปเอาไว้ มันทำลายเจ้าของ เฮาให้อภัยคนอื่นได้ เฮาก็ควรให้อภัยเจ้าของ เพราะว่ามันบ่มีผู้ใดดอกว่าบ่ทำชั่ว คนเขาทำชั่วคักกว่าเฮาก็มี เพราะว่าเฮาไปทำชั่วคือเขาเด้ แต่ว่าเมื่อเฮาทำแล้ว เฮาก็ต้องให้อภัยเจ้าของ บ่ทำชั่วอีก แล้วก็ปล่อยวางความชั่วให้มันได้ แล้วเฮาก็พยายามบ่ให้ความชั่วมันเกิดขึ้นอีก แล้วเฮาก็เอาความดีมาทดแทน เป็นหยัง เพิ่นว่าละชั่วแล้วทำดี คันเฮาละชั่วแล้ว คันเฮาบ่ทำดีนี่บ่ ความชั่วมันจะเกิดขึ้นได้ง่าย เพราะหยัง เฮาบ่ได้ทำดีกันไว้ คันเฮาบ่รักษาความดีไว้ ความชั่วมันก็สิไหลเข้ามาอีก คือเฮามีพื้นที่ของเฮาเนี่ย คันเฮามีที่ดินของเฮานี่ คันเฮาบ่รักษาไว้นี่ ไปมาเป็นจั่งใด คนอื่นเขาแหย่แล้ว บางเทื่อคนอื่นเขามาอยู่ไปมา เขาก็ว่าเป็นของเขา ทั้งที่เป็นที่ของเฮานี่ เพราะหยัง เพราะเฮาบ่รักษาไว้ ความดีก็คือกัน คันเฮาบ่รักษาความดีไว้ ความชั่วมันก็สิไหลเข้ามาอีก มันก็เข้ามาได้ง่ายอีกบัดนี้ เพิ่นอยากให้เฮาเฮ็ดหยัง ให้ทานไว้ เพื่อบ่ให้ความโลภมันเข้ามาได้ง่าย เพิ่นอยากให้เฮาเจริญเมตตาไว้ เพื่อบ่ให้ความโกรธมันเข้าได้ง่าย นั่นให้เฮาพิจารณา บ่ยึดมั่นถือมั่น เพื่อบ่ให้ความหลงเข้ามันครอบงำจิตใจ ฉะนั้นเฮาทั้งหลายละชั่วแล้วก็ทำดี เฮาให้ทาน รักษาศีล ภาวนา เฮ็ดให้มันเป็นนิสัย เฮ็ดให้มันเคยชิน เฮ็ดจนเป็นส่วนหนึ่งของชีวิตเฮา คันเฮาเฮ็ดได้จั่งซี้ ยามสิตาย เฮาบ่ต้องไปเอิ้นหาบุญดอก เป็นหยัง บุญมันอยู่ในเฮาแล้ว ยามสิตาย เฮาบ่ต้องไปเอิ้นหาธรรมะดอก เป็นหยัง ธรรมะมันอยู่นำเฮาแล้ว อันซุมบ่ได้ฝึกบ่ได้หัด เวลาสิตาย พุทโธเด้อ พุทโธ สิไปเอามาแต่ไสล่ะ เป็นหยัง เอิ้นไปแล้วลาวก็สิมาฮอดไป เพราะหยัง มันบ่ได้อยู่ใกล้กัน บ่ได้อยู่ใกล้กัน คือเฮาจั่งซี้นี่ เอ้า คันผู้ใดอยู่ใกล้กัน เอิ้น เอามาซอยข้อยแหน่ เพิ่นว่า มันอยู่นำกัน มันอยู่ใกล้กัน ไปมาหากันดูแม่นบ่ แต่ว่าคันมันอยู่ไกลๆกัน สิมาเอิ้นหา เขาสิได้ยินอยู่บ่ ได้ยินเขาสิมาทันอยู่บ่ พุทโธก็คือกัน โดนๆจั่งพุทโธเทื่อหนึ่ง มันยามใกล้สิตาย สิมาเอิ้นพุทโธ เอ้ย ลาวสิไปอยู่ไสก็บ่ฮู้แล้ว เฮาสิมาเอิ้นเอาง่ายปานนั้น พุทโธ พุทโธ เพิ่นว่า มันปวดแฮง ลาวก็บ่อยู่นำแล้ว ปาดโธ ปาดโธ ตายกู เพิ่นว่า พุทโธก็เลยบ่อยู่แล้ว เหลือแต่ปาดโธ เพิ่นว่า เป็นหยัง เพราะว่าเฮาบ่ได้เอิ้นลาวมาดู เพราะว่าได้ให้อยู่ในใจเฮา ธรรมะก็คือกัน เฮาจะต้องเฮ็ดให้มันเป็นนิสัย ทานก็เฮ็ดให้มันเป็นนิสัย มื้อหนึ่งตื่นขึ้นมาให้ได้ให้ทานโลด บ่ให้น้อยก็ให้หลาย บ่ได้มีเงินมีทองให้ ให้นี่ สิ่งของกับข้าวกับน้ำอาหาร ให้มด ให้แมง ให้หมู ให้หมา ให้มันเป็นนิสัย ถ้าใส่บาตรได้ก็ใส่ซุมื้อ บ่ได้มีแนวกินหยังแบบมากมายก็ใส่ข้าวซื่อๆ ก็ได้ พระสงฆ์เพิ่นก็บ่ได้ไปเอิ้นเอาดอก โยมเอ้ย เอาอันนั้นเด้อ หมูกระทะเด้อ ชาบูเด้อ อันใดที่มันแซ่บๆ ออกมาเด้อ เพิ่นก็บ่ได้ว่า พระนี่อยู่ง่ายฉันง่ายนี่ จั่งอาตมานี่ก็บ่ได้ยาก บ่ได้ไปเลือก ขอแต่มีลาบงัวปิ้งไก่ อาตมาก็ฉันแล้วแล้ว เท่านั้น บ่ต้องไปหาตำกงตำแจ่วให้มันยาก นี่บอกแนวเจ้าของมัก ยิ่งง่ายไปบ่ อันนี้จะว่าให้ทานนี่ เฮามีหยังก็ให้ไป ให้เล็กให้น้อยให้หยัง ก็อย่างฝึกให้เจ้าของบ่เห็นแก่โต ฝึกให้เจ้าของบ่เปรียบคนอื่น ถ้าเฮาฝึกจนเป็นนิสัยแล้ว มันสิอยู่นำเฮา บุญ ศีลก็คือกัน ฝึกให้เจ้าของละบาป ฝึกให้เจ้าของมีศีล คันเวลามันสิเฮ็ดหยังทำหยัง มันบ่ยอม บ่ได้เด้นี่ มันผิดเด้นี่ เนี่ย คันเฮาแบบอยู่แล้วรักษาไว้ มันสิป้องกันเฮาได้ แต่ว่าคันบ่รักษาศีลบัดนี้ โดนๆ จั่งรักษาเทื่อหนึ่งบัดนี้ บางเทื่อมันก็บ่ซ่อยเฮาได้ เวลาเห็นหยังเป็นแต่เอา กูเอาก่อนแล้วเว้ย เพิ่นว่า เนี่ย เป็นหยัง ศีลกูมาบ่ทันแล้ว เพิ่นว่า อันนี้กูมัก เพิ่นว่า เห็นแล้ว ไผสิฮู้บ่ฮู้ บ่เห็นแล้วกูเอาก่อนแล้ว เพิ่นว่า ฉะนั้นเฮาทั้งหลายจะต้องให้มันเป็นนิสัย ทานก็ดี ศีลก็ดี ภาวนาก็ดี ภาวนาก็คือการ เนี่ย ทั้งเจริญสติสมาธิ หรือว่าพัฒนา พยายามสงบไว้ สงบกาย เวลามีหยังก็อย่าฟ้าวตื่นตูม อย่าฟ้าวแบบโอโวเพเวนะ มันต้องอาศัยสติ เจริญสติ เวลามีหยังก็อย่าฟ้าวเว้า อย่าฟ้าวฮ้าย ฟังก่อนแหน่ พิจารณาก่อนแหน่ ม่อนว่าเห็นหยังละปาก โอ้ย บางเทื่อมันก็บาปย้อนปากเลยเด้ บางคนก็เมื่อยย้อนปาก บ่ได้เป็นเรื่องของเจ้าของเด้ มันหักเมื่อย เพราะว่าหยัง มันเป็นนักข่าว คันมีหยังได้ยินมาแล้วมันแถลงข่าวโลด มา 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 กูสิเว้าให้ฟัง เพิ่นว่า ด่วน ข่าวด่วน เพิ่นว่า ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ โอ้ย สดๆ ร้อนๆ เพิ่นว่า ข่าวด่วน พวกนักข่าว ก็บ่ได้เว้าบ่ได้ มันยืง บางเทื่อท้องมันสิแตก มันต้องระบาย พวกนักข่าว จักแม่นบ่แม่นก็เว้าไปโลด เรื่องน้อยๆ ส่ำนี่ ก็เวลาเพิ่นเว้า พี่ เพิ่นบอกใหญ่เลย เพิ่นบอก คันแม่นหน่วยส่ำบักนาว เพิ่นเว้าเท่าบักแตงโมนี่ เป็นหยัง มันเว้าแล้วมันคัก มันจะเป็นคักเหมือนพวกนักข่าว อันนี้ระวังเด้อ พวกนักข่าวเด้อ ไปประกาศข่าวผิดหม่องแล้วเลย เขาสิฟ้องเขาเลย เป็นหยัง หมิ่นประมาทเขาว่า บางคนเป็นหยังบัดนี้ เป็นนักสืบ พวกนี้ฮู้หมดความลับเขา ผู้นั้นเป็นจั่งซี้ ผู้นี้เป็นจั่งซั้น โอ้ย เพิ่นน่ะบ่เว้าแฮงดอก ความลับ ความลับ กูสิเว้าให้ฟัง เพิ่นว่า กูบ่เว้าให้ฟังได้ เพิ่นว่า พู้นแหล้ว เพิ่นบ่ว่า เพิ่นบ่เว้าให้ฟังได้ กูเว้าให้ฟังผู้เดียว เพิ่นว่า โอ้ย กูได้ยินมากับหู เพิ่นว่า กูไปสืบมาแล้ว เพิ่นว่า มันเป็นจั่งซั้น มันเป็นจั่งซี้ ความลับ เพิ่นว่า มึงอย่าเว้าให้ฟังเด้อ เว้าให้ผู้อื่นฟังแล้วไปหาผู้ใหม่อีก ความลับ เพิ่นว่า มึงอย่าเว้าให้ฟังเด้อ เพิ่นว่า ผู้ที่สองเด้ จนว่าผู้ที่สามก็ความลับ เพิ่นว่า ไปมาความลับฮู้หมด นักสืบ บอกหมู่อย่าไปเว้าผู้ใดฟัง แต่เจ้าของเว้าเขาฟังหมดทุกคน พวกนักสืบ นักสืบนี่ก็ยังบ่เท่าใดดอก อันซุมอันตรายที่สุดคือได้ว่า ซุมนักส่อ ซุมนี่ล่ะสิถือค้อนเขา บ่แม่นเรื่องของเจ้าของก็ไปส่อ มึงฮู้จักบ่ เพิ่นว่า เขาเว้าพื้นมึง เพิ่นว่า มึงฮู้จักบ่ เท่านั้นซังมึง เพิ่นว่า มึงฮู้จักบ่ เท่านั้นเอาเปรียบมึง เพิ่นว่า กูเห็นแล้วกูคันแข้วแหม เพิ่นว่า กูได้ยินเว้ากับหู เพิ่นว่า มันว่ามึงจั่งซั้น มันว่ามึงจั่งซี้ โอ้ย มันเว้ามึงเสียหายหมด เพิ่นว่า กูได้ยินแล้วกูคันแข้ว เพิ่นว่า กูเลยมาเว้าให้มึงฟัง เพิ่นว่า โอ้ย มึงอย่ายอมมันเด้อ เพิ่นว่า เขาสอบไปสอบมา เขาสืบไปสืบมา เขาว่าผู้ใดว่า เพิ่นว่า เว้าไปจั่งใด แม่นบ่แม่น เว้าไปทุกทีปทุกแดน ไล่ไปไล่มา ผู้นั้นว่า มึงว่าอีหลีบ่ เออ เพิ่นว่า ข้อยบ่ได้ว่า เพิ่นว่า ข้อยเว้าเล่นซื่อๆ เพิ่นว่าได้บัดนี้ นักส่อ บางเทื่อก็เลยเกิดปัญหาย้อนปากนี่ล่ะ ฉะนั้นเฮาทั้งหลายนี่ต้องมีศีลสงบไว้ บ่เป็นตาเฮ็ดก็อย่าเฮ็ด บ่เป็นตาเว้าก็อย่าเว้า บ่เป็นตาคิดก็อย่าคิด คันมันคิดแล้วเจ้าของเป็นทุกข์น่ะ พยายามอย่าไปคิด อันไหนที่มันเฮ็ดเจ้าของเป็นทุกข์ ก็ว่าความชั่วของคนอื่นนะ แต่ว่าใจเฮาเนี่ยมัน ความดีของคนอื่นมันบ่ค่อยคิดเลย มันคิดหาความชั่วของคนอื่นนะ ก็เห็นเขาได้เขาดี แทนที่สิดีใจนำเขา เพิ่นบ่คิด แม่นบ่ เพิ่นว่า มันเก่งอีหลีบ่ เพิ่นว่า มันโกงเขาบ่ เพิ่นว่า มันเอาเปรียบเขาบ่ มันเฮ็ดไปทั่วทีปทั่วแดนมันได้บ่ แทนที่สิดีใจนำเขา ไปคิดก็ว่า เขาเฮ็ดบ่ดีเขาจั่งได้ เขาชั่วเขาจั่งได้ บางคนมันบ่คิดหาความดี มันคิดหาความชั่วเขา เป็นจั่งใดบัดนี้ เจ้าของก็เลยทุกข์บัดนี้ อิจฉาเขา ไปเว้าไปว่า ไปนินทาเขา ใส่ร้ายเขา จั่งซั้นจั่งซี้ บางเทื่อก็เป็นตาเสียเวลา เป็นตาเมื่อยนำจั่งใด คันเว้าคืนเขานี่ก็มันได้เงินเดือน บางคนคือสิได้หลายบาทอยู่ เป็นหยัง เงินเดือนเว้าคืน อบต. เขาสิจัดให้ เดือนละ 2,000 บาท แม่นจั่งใด เว้าคืนหมู่ได้ขาย เว้าคืนบ่เซา เว้าคืนคุ้มนั่นคุ้มนี่ เว้าคืนผู้นั้นผู้นี้ แม่ใหญ่นี่ได้เงินเดือนหลายกว่าหมู่ ว้า ซุมอยู่นี่สิบ่ได้แน่อยู่หลายคนอยู่บ่ เงินเดือนเว้าคืน เอา อันนี้ก็เลยให้เฮาสงบเด้อ ใจสงบกาย สงบวาจา สงบใจ คันสิคิดก็คิดเรื่องดีๆ มันสิได้จิตใจเฮาสิดี คันเฮาคิดเรื่องดีนี่ ความดีมันสิไหลเข้าใจเฮา มันสิบ่เศร้าหมอง มันสิเบิกบาน มันสิอิ่มอกอิ่มใจ มันก็เลยสิได้บุญนำเขา ก็ขอฝากธรรมะไว้ เอาตามสมควรเนาะยาย ว่าสิกลับฮอดวัดนี่ เที่ยงคืนหรือตี 1 มื้อนี้ก็ได้นะ สิหานอนแถวนี้ก่อนบ่ว่า ก็ถือว่ามาเยี่ยม มาให้กำลังใจ พอดีมื้ออื่นเช้าจะมามีงาน ตอนเช้าก็เลยสิไปกลับนะ แล้วก็เตรียมตัวสิไปอินเดียต่ออีก ก็ขอให้ญาติโยมได้เชื่อมั่นในบุญ เชื่อมั่นในธรรม ให้เฮาอยู่กับบุญ ให้เฮาอยู่กับธรรม ให้มันเป็นนิสัย ให้มันติดอยู่ในตัวเฮา บ่ต้องเอิ้นหา ให้มันอยู่นำเฮา เวลาเฮาสิใช้ ให้มันได้มาทันใช้ เวลาเฮาสิอาศัย ให้มันได้เป็นเครื่องอาศัย ก็ขอความเจริญงอกงาม ในศีลในธรรม ในคุณงามความดี จงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งๆ ขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ สา